안녕하세요. 정영우의 건강쉼표TV 정영우 박사입니다. 오늘은 어르신들이 기침을 할 때 셀프로 할 수 있는 혈자리 5가지를 알려드리도록 하겠습니다. 중부, 운문, 척태, 그리고 태연, 어제, 소상 이런 혈인데요. 중요한 것은 뭐냐면 비벼주고 눌러주고 두들겨주고 짜주고 흔들어주고 당겨주는 요 5가지가 되겠습니다. 똑같습니다. 태연도 처음에는 비벼주고 경찰법이요, 그 다음에 눌러주고 간살법이요, 그 다음에 짜주고 유년법이요, 두들겨주고 고타법이요, 흔들어주고 진동법이요. 똑같이 여기 태연혈도 똑같이 가고 여기 어제혈도 똑같이 가고 소상혈도 똑같이 갑니다. 소상혈 보죠. 비벼주죠, 그대로 눌러주죠, 흔들어주죠, 짜주죠, 두들겨주죠. 요 5가지로 마사지 끝 셀프로 할 수 있는 정영우의 건강쉼표TV 정영우 박사였습니다. 다음에 또 만나요.